قطرہ کسی نے مانگا میرے کریم سے گر، قطرہ کسی نے مانگا، دریا بہا دیا ہے، دریا بہا دیا ہے، در بے بہا دیا ہے۔ ان کی مہک نے دل کے۔ আর নইলে হাসান রেজার ইউটিউব সার্চ গরি উনে ফত্যেক দিন। আমিন হন না। হনো মুফাসসিরে কোরআন হনো ফতোয়ার ভিতর উল্লেখ ন গরে। বন্ধুরে, গইল্লে সওয়াব ফাইবে না। ঈদে মিলাদুন্নবী সুন্নি অলে ফরজ ন হয়, ওয়াজিব ন হয়। ন গইল্লে ইবারে গিরি চাবাদি ন গরাই। আঁরা সুন্নি অলর ঈমান, ঈদে মিলাদুন্নবী গইল্লে জান্নাত ফাওয়া যায়। আঁরা তিয়াইয়ে এবার। হুজুর দলিল দিত ফারিবেন না? হনো মা যদি ফোয়া বিয়াই থাকে, আইজন না সামনে। দলিল দিত ফারে না, সঅ না। তোঁয়ারা তো মিলাদুন্নবী তোয়াই ন ফর কোরআন শরীফত। ইয়া মিলাদুন্নবী গইল্লে জান্নাত ফাআ যায় ইয়ান হইদ্দি। হষ্ট লার না হনো? আঁরে কি বড় মুফাসসিরে কোরআন হইবেন নি হনো? আঁই মুলই অই ন ফারি, মুফাসসির তো দূরর হতা। হনোদিন উইন্ন নাই মৌলানা হাসান রেজা হইতে? ইয়ান আঁর মুখদি হনোদিন বাইর ন অয়। ইতা ছোট ভাই, আঁর মৌলভী সোলাইমান আছে। আঁর অধ্যক্ষর পোস্ট ইয়ান আজিয়া 27 বছর। আলহামদুলিল্লাহ হন না। আঁই অধ্যক্ষ হাসান রেজা ন লেখি, আঁই মোহাম্মদ হাসান রেজা লেখি দি। ডর লাগে। 16 বছরে master degree pass গইজ্জি। আরো 6 বছর গোপন ফন্না ফইজ্জি। আরো চট্টগ্রাম কলেজত্তুন হষ্ট বিষ্ট গরিয়েরে আরোগ্গা পাঠ শেষ গইজ্জি। ইয়ান হইলে হইতে না আসিব। ইবা ইসলাম স্টাডিজ, আমিন হন না। টুপিও ফেলন ন ফরে, কাবলি ড্রেসও ফেলন ন ফরে। আবার এতিক্কিনর ভিতরে 6 বছর ফন্না ফরি আলিফ, লাম, হা, মিম, দাল। আঁর বাজিত্তুন 27 দিন শিক্কি, মনত রাইত ন ফারি। আরো 10 দিন ফন্না থাকি। আর আজিয়ার যুগর মধ্যে আঁরো মৌলভী অলে মারে, মারে মা, কি বাহার। ফাঁচজন লাগে দে ধরি ফেলাইন্নে, আলগাই নইন্নে, রিসিভ গরইন্নে, লাখ লাখ টিঁয়া। সরাসরি আঁর হতা ইন তোঁয়ারা বুইজ্জো না। নাউজুবিল্লাহ হন না। আর এক্কানা বড় গরি হন। কার বিরুদ্ধে হইন্নে হন? আঁর তো অভ্যাস নাই আবার। সুন্নি অলে ইয়া ফাড়াত তৈ দে না। আগামী বছর আস্তে আস্তে আর হইবো আল্লায় জানে। বাগ্গুন জানে দি, জোড়া লাগাইবাল্লা কেউ আছে না? আগুন লাগাই দি, নিবাইবাল্লা কেউ আছে না? অনে হন পীরর মুরিদান? আঁত্তে সাহেবের দরকার আছে না? আঁত্তে লাদ্দে সুন্নি। লাদ্দে কি? বড় গরি হন। আঁর হতাল্লা এক মন আর দন দিবেন। অনে মোমবাত্তিত ভোট দন, চেয়ারত ভোট দন, যে পীরর হাছে বাইয়াত অইবেন অন, অনে যদি অলির হাছে গিয়ন না বলির হাছে গিয়ন আর কি ফাই? অনত্তে আল্লাহ দেমাগ ন দে, বুঝ ন দে, অলি হন্নো, বলি হন্নো। যে অলির অন্তরত, যে মৌলভীর অন্তরত এক জররা ফরিমাণ লোভ থাইবো, হিংসা থাইবো, অহংকার থাইবো, ইবা আলেম না জালেম? অলি না বলি? ওই আঁর ইউটিউব সার্চ গরি আর ভাইয়ে হইত ফারিবো। ইবা নিত্য স্লোগান আল্লাহ। সুন্নি যদি ইবা ঠেলাগাড়িওয়ালা, ইবা দিন মজদুর, ইবা রিক্সাওয়ালা, ইবা ট্রলিওয়ালা, ইবা আঁর মাথার তাজ। হারন ইবা আঁর সুন্নি ভাই। ঠিক না বেঠিক? আল্লাহ আঁরারে বুঝিবার তৌফিক দান গরো। এতল্লা বাজি নিজর বিবেকরে প্রশ্ন গরিবেন। বিবেক অইলদে সবচাইতে বড় আদালত। ঠিক না বেঠিক? আল্লাহ আঁরারে বুঝিবার তৌফিক দঅ। কাতে গোস্সা রাগি না হনো? হনো পীরর বিরুদ্ধে হই না হনো? আল্লাহ আঁরারে বিবেক দিয়ে, বুদ্ধি দিয়ে, বুদ্ধিরে হাজত লাগাইবেন। আল্লাহ কবুল গরো। রাজনীতি বলতে ভিন্ন জিনিস, ঠিক না বেঠিক? যদি হামাক্কা গাইল দিলেও ফরে দিবেন, দিলে এখন তো কিছু হইতেন না, আছে না যা মেহমান। রাজনীতির মধ্যে শেষ কথা বলতে আছে না? হন ভালা গরি না, আর গান হইতেন না হন। ওদিনে ফটিকছড়ি হই, হুজুর, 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 হুজুর। আগে তোরা এত্তিক্কিন বাহাদুরি গরর দে। আল্লাহ ন গরক, আল্লাহ, আল্লাহর রসুল ছাড়া যেতিক্কিন তোরা হষ্ট গরর, এক ফোডা সওয়াব ফাবি? চা হইত ফারিবি হনিক্কা বুকত আত দি? তো দুনিয়াবি রাজনীতি গরি যদি ফইসা লই ন ফারি, রাজনীতি গইত্তাম কিল্লাই? চলে না, না? এক্কান না এক্কান অন ফরিবো, অয়তো আইল্লে, নইলে যাইল্লে। ঠিক না বেঠিক? আল্লাহ আঁরারে বুঝিবার তৌফিক দঅ। ইয়া আঁরা বউত কিয়া হই দে, হন আসান না কি হই ফেলার এডে। ইয়ান হই ফেলার আঁরার অভ্যাস ন। এতাল্লাই পৃথিবীর জগতর ভিতর আল্লায় এই যে আজিয়ার বৈঠক ইয়ান ফাইয়্যুন, আগামী হালিয়া অনে এডে বইত ফারিবান? বুকত আত দি হইত ফারিবান না? আগামী হাল এন্ড টাইমত বউত কিয়া কবরত, বউত কিয়া জানাজার ময়দানত। ঠিক না বেঠিক? আল্লাহর ওয়াস্তে বাপ ভাই অল, যেদিনত্তুন অই, এদিনত্তুন ঠগিবার চেষ্টা গরন, জিতিবার চেষ্টা ন গইজ্জন। ঠগন ভালা। ঠগিলে ইবা কামিয়াব। জিততে তাইলে দুনিয়াত ফনা শেষ। ঠিক না বেঠিক? জানি উনি ঠগিয়া তাইলে আল্লাহর হাছে জমা থাকে। ঠিক না? আল্লাহ বুঝিবার তৌফিক দঅ। হষ্ট লাগে না হন? ইন ফরে চিন্তা গরিবেন দেরি। তলে তলে তোয়াইল। বন্ধুরা আমার, প্রসঙ্গক্রমে যেতে যেতে যেতে, আঁই কি হইতাম চাইলাম মনত আছে না? বেগ্গুনে ফরি গেইল। এক্কানা গরি ইয়াদ গরাই দঅন না। اللهم صل বেগ্গুন কিন্তু মনোযোগ দিয়ন। আঁই হইতাম গেলাম দে, আর ইয়াদ গরি দিতাম। ন গইল্লে হনো সমস্যা? গইল্লে কি ফা যায়? জান্নাত ফা যায়। গইল্লে কি ফা যায়? অ বাজি, এন ভাবি তি ইদে পুলিশ দিবো। সাথ দিতাম হুজুর। অনত্তু কোরআনত্তুন দলিল দঅন ফরিবো। যুক্তি আছে না নাই? অনরা মানতে বাধ্য না? উনিবেলা রাজি আছন না? হতক্ষণ থাইবেন? হুনো। বলতে বিরিয়ানির প্যাকেট লই যাই হুজুর। আঁর ভাই আজি বিরিয়ানির প্যাকেট ভালা গরি ফাগাই না। বেগ্গুন অইবো তো। গত হাইল ফইজ্জন্ত আঁই নিজেও তবরুক ন ফাই, তবরুক ন গরি দে। অনরা হনিল্লে গরিবেন নি? আল্লাহ কবুল গরুক। এনে বেগ্গুন বিরিয়ানি, ইবার নাম তবরুক। সুবহানাল্লাহ না। এই তবরুকর ইমান যদি, ইন্নামাল আমালু বিন্নিয়াত, নিয়ত যদি ঠিক থাকে, বউত কঠিন রোগত্তুন অনে এই তবরুক দি মুক্তি ফাই ফেলাইবেন। আঁরার নিয়তর মধ্যে গোলমাল দে ন ফাইদ্দি। আল্লাহ আঁরারে কবুল গরুক। প্রসঙ্গক্রমে, না করলে সমস্যা নাই, করলে জান্নাত। নোট গইজ্জি উগ্গো, আঁরে ফাঁসাইবার লাইয়া। হুজুর, অনে এ হতা হত্তুন হইলেন? হন তফসিরত্তুন। আঁদের ডাইরেক্ট কোরআন, তফসির লাভ দি কিল্লাই? সুবহানাল্লাহ হন। আরো হেভি গরম অইয়ে। মানে বারুদর মতন চলের। হুজুর, এইল্লে কেন অইবো? আচ্ছা, আঁই তো অপেক্ষা গইত্তলি। আলহামদুলিল্লাহ। আতিক্কে প্রসঙ্গক্রমে দামি, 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 দামি প্রেসিডেন্ট, মন্ত্রী, এমপি, মা, বাপ, অক্সিজেন, নাইট্রোজেন, ফানি ফইজ্জন্ত যাই। সর্বশেষ হীরার টুরো। কি টুরো? আরেক্কানা বড় গরি হন না। এহন বর্তমান যুগত হীরার টুরোত্তুন দামি আর কিছু আছে না? অবুক হদে হীরার টুরো। তার মানে তোর টুরো এক্কান ফাইলে কুটি টিঁয়া, লাখ টিঁয়া ন। এন কি মিথ্যা হনো বোকা আছে না? বন্ধুরে, এহন যখন যাতে যাতে যাতে, ইয়ানো দামি, ইয়ানো দামি, ইয়ানো দামি, ইয়ানো দামি। আরো বুইজ্জে বেডা এহন হই ফেলাইবো, আঁর বাফে। হইবো দে নবী এরি, ঠিক না? দলিল হইতে ফাইত্তাম না। সুবহানাল্লাহ। দামি, দামি, দামি। হুজুরে যেত্তে সারা দামি সম্পদ বাইর গরিবার লাই হয়। ওমা, সুন্নি অলে বেক্কুন নীরব, বাতেল অল তো খুশিয়ে ফালাফালি গরের। দামি জিনিস বাইর গরিবার লাই হনো আলেমর মুখত্তু ন উনি, আতিক্কে যেত্তে হই ফেলাইবার লাই গেলাম। দামি, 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 খোদার কসম যেত্তে হই, সমস্ত দামির সেরা দামি, আঁর নবীর ঈদে মিলাদুন নবী। সুন্নি অল বেগ্গুন তেজি উঠি, ইতারা হদ্দে হুজুর, আঁরা অনর লয় একমত অই ন ফাইল্লাম। কিয়া? হুজুর, এই হতা তো হনোদিন হনো কেউ ন হয়। ঈদে মিলাদুন্নবী কেনে দামি সম্পদ অইবো? সুবহানাল্লাহ। তহন তার আরেগ্গো সিরিজ বানাইলাম, আইদে অপেক্ষা গরো তৈরি। সুবহানাল্লাহ। এহন ইয়ান যেত্তে ভাঙিবার লাগি, খুশির গান তো বেক্কুনে জানে। ইতারা হদ্দে গত জুমার আগর জুমাত, গত জুমার আগর জুমাত, তইলে তিন জুমাত দেরিয়া, আগামী হাল জুমা ন, গত জুমার আগর জুমাত, খতিব সাব যিবা আঁর ডাকদি সভাপতিত্ব গরের, ফটিয়া থানার বড় নজির বনি গিয়ে, ইবা হদ্দে ইন ভন্ডামি, ঈদে মিলাদুন্নবী গরন, হনো নবীত্তু নাই, খোদাত্তু নাই, সাহাবীত্তু নাই। যদি গরিবর মাইয়াফোয়া বিয়া দিয়া যায়, উগ্গা গরিবর ফোয়ারে লেন গরি দিয়া যায়, ইয়াত্তুন 1000 গুণ সওয়াব বেশি ফাআ যাইবো। এহন যেত্তে গেলাম, বন্ধু, এরে এমনে বউত খতিবরে হই বুলি হই। আজিয়া আঁর খতিব সাবত্তু উত্তর দঅন ফরিবো, ইবা ন অবা, ইবা ভালা মানুষ। দে খুশি অই গিয়ে একবারে। ওই তারা উগ্গা উগ্গা দেহাই দের। হদে ইবা হই দে হুজুর। আঁই দে আঁত্তু বেলাত দেরি। হুজুর, অনে হাফেজে কোরআন? হদে আঁই হাফেজে কোরআন। আলেম না? হদে আলেম। আঁই বাজে হাফেজে কোরআন ন। আঁই এনে দুই এক লফজ লেহাফরা গইজ্জি। এত্তুন ইক্কিনি গরি হইবার লাই চাই। সুবহানাল্লাহ। হদে হুজুর, অনে ইতিপূর্বে কোরআন দিয়েরে দলিল দিয়ো। বন্ধুরে, খোদার কসম গরি হইর, আল্লাহর কোরআনত্তুন বাইর গরন ফরিবো। যত ঈদ আছে, সব ঈদর সেরা ঈদ আঁর নবীর ঈদে মিলাদুন্নবীর ঈদ। হুজুর, তইলে দলিল দঅন। আদি তুই তো তিন বাদ অইয়্যে মনে অয়। এক বাদর মধ্যে ফন্না ফইজ্জো, আর এক বাদর মধ্যে তুমি ভিক্ষা গরি গরি হাইয়্যো, আর এক বাদর মধ্যে এত্তর ফঅর লই বারিয়্যো। হুজুর, এল্লেকা হইতাম, আঁই তো দলিল চাইদ্দে না, তো দলিল ন লই, গত জুমার আগর জুমার মধ্যে তোর মুখর ফাড়া দিয়েরে এল্লে হতা কা হইয়্যো। আজিয়া তো তওবা যদি ন গরো দে হয়, আগামী কাইল তোঁয়ার সরি শেষ, হারন তোঁয়াত্তে ঈমান হারা। ঠিক না বেঠিক? কোরআনর আয়াত উগ্গা ন মানিলে ঈমান থাইবো না? আদ্দান ন মানিলে ঈমান থাইবো না? আল্লাহর হতা মানন ফরিবো না ন ফরিবো? এই কারণে সর্বপ্রথম দেখতাম গেলাম, আল্লাহ দামি, দামি, দামি যত সম্পদ তুমি পৃথিবীর জগতে বানাইলে, সেরা দামি কোন সম্পদ বানাইলে? আল্লাহর কোরআনকে যখন জিজ্ঞাসা করতে গেলাম, উপরের আয়াত রেখে দিলাম, যখন চুট করে এলান দিলাম, إذ بعث فيهم رسولا। উচ্চ আওয়াজ দিয়ে বলবেন না সুবহানাল্লাহ। সাথে সাথেই হুজুর, এই আয়াত দিয়ে কেমন করে আপনি সেরা দামি বানাইলেন? ওরে বেআক্কল, আল্লাহর কাছে আয়াত তো, তুই হাফেজে কোরআন, এটা কোরআনে আছে কিনা? বলে যে হুজুর আছে। তাহলে ইয়ার ইতিপূর্বের আয়াত ধর, আয়াতটা একটু তেলাওয়াত কর। যখন বলতেই গেলাম, আল্লাহ দুনিয়ার জগতের মধ্যে পানি দিয়ে এহসান করলে, মা বাবা দিয়ে এহসান করলে, সূর্য চন্দ্র দিয়ে এহসান করলে, অক্সিজেন নাইট্রোজেন দিয়ে এহসান করলে, সোনা চাঁদি রূপা হীরা মণি মুক্তা মানিক দিয়ে আমাদেরকে এহসান করলে, রৌদ্র দিলে, রাতের চাঁদের কিরণ দিলে, সব কিছু দান করলে, وإن تعدوا نعمة الله لا تحصوها। নিয়ামত এমন ভাবে সাজাই দিলে গণনা করে শেষ করতে পারবো না, আমরা নিজেরা খতম হয়ে যাব। মৌলাজি, সবচাইতে দামি সম্পদ আল্লাহ কি দিলে একবার বলে দাও। আল্লাহর কোরআন বলে দিলেন, খবরদার, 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 যত দামি সম্পদ আমি মুনিব মৌলা বানাইলাম, সেরা দামি সম্পদ তোদের মাঝে আমার কলিজার টুকরা রসুল 570 খ্রিস্টাব্দে 12ই রবিউল আউয়াল সুবহে সাদেক সোমবার তোদের মাঝে দিয়ে দিলাম। এইটি হলো সবচাইতে বড় দামি সম্পদ। একটু জোরে বল। এ কারণে সুন্নিদের বুলি আছে না, عید میلادالنبی ہے، دل بڑا مسرور ہے، عید میلادالنبی ہے، دل بڑا مسرور ہے، عید دیوانوں کی طوبیٰ، ربیع النور ہے، عید میلادالنبی ہے، دل بڑا مسرور ہے۔ صلوات۔ جشن میلادالنبی ہے، کیوں نہ جھومیں آج ہم۔ পূর্ব গইরাবাসীরা, আনোয়ারা থানার আজকের এই তেলিপাড়া ফকিরহাটের বন্ধুরা, ময়দানে যারা আসতেন বসতেন, তকদির ফলে গেলাম। جشن میلادالنبی ہے، کیوں نہ جھومیں آج ہم۔ آج وہ آیا جہاں میں، آج وہ آیا جہاں میں، جو سراپا نور ہے۔ عید میلادالنبی ہے، دل بڑا مسرور ہے۔ صلوات۔ آمنہ تجھ کو مبارک، شاہ کی میلاد ہے۔ آمنہ تجھ کو مبارک، شاہ کی میلاد ہو۔ تیرا آنگن نور بن کے، تیرا آنگن نور بن کے، گھر کا گھر سب نور ہے۔ عید میلادالنبی ہے، دل بڑا مسرور ہے۔ صلوات۔ ঠিক কিনা বাবারা? আহলে সুন্নাতুল জামাত অন্য কিছু দিয়ে খুশি হতে পারে না। এই জন্য আল্লাহর কোরআনকে জিজ্ঞাসা করতে যাব। আগে প্রথম বের করতে গেলাম, যখন এলান দিলাম, মাওলায়ে করিম, এত বড় নিয়ামত, সব নিয়ামতের সেরা নিয়ামত, সব দামির সেরা দামি। বলে যে, হুজুর, নিয়ামতের কথা শুনলাম, কিন্তু দামি জিনিস তো শুনি নাই। ওরে বেআক্কল, একটা তার বিপক্ষে এনে দে, আমার নবীর চাইতে দামি সম্পদ আর কি হতে পারে? বলে যে, হুজুর, পারবো না। তাহলে কোরআনকে মানতে হবে। আল্লাহর কোরআন বলেন, আমি সব কিছু দান করলাম, একটিও গণার যোগ্য না। আল্লাহ, কোনটা উল্লেখযোগ্য? আমার মুনিব মাওলা এলান দিলেন, এমনে 1000 টাকার নোট দিলাম, যদি কেউ বলে এটা জাল নোট, তাহলে ক্ষতি না লাভ? ক্ষতি বলে হন না, ক্ষতি না লাভ? দিলাম তো দিলাম, একটা জাল নোট দিলাম, তাহলে আমাকে জেলখানার ভাত খাইতে হবে। এই জাল নোটের চাইতে উপবাস থাকা অনেক লাভ। আল্লাহ বলতে লাগলেন, আমি কোন সম্পদ, মা দিলাম দেখাই দিই নাই, বাবা দিলাম দেখাই দিই নাই, চাঁদ সূর্য দিলাম দেখাই দিই নাই, স্বর্ণ চাঁদি রূপা হীরা দিলাম দেখাই দিই নাই। ও মুনিব মাওলা, কুদরতের পক্ষ থেকে কোরআনে হাকিম দিয়ে উল্লেখ করে দেখাই দিচ্ছে, লাকাদ মান্নাল্লাহু আলাল মুমিনিনা। সবচাইতে বড় এহসান আমি আল্লাহ করে দিলাম। আল্লাহ কাদের উপর? বলে যে যারা মুমিন, পূর্ব গহিরার জমিনে আনোয়ারা থানার তেলিপাড়া ফকিরহাট হযরত গাজী শেরে বাংলা স্মৃতি সংসদের বন্ধুরা, এতদিন তোরা মুসলমানের দাওয়ায়, যেই দিন থেকে ঈদে মিলাদুন্নবী শুরু করে দিলি, আমি আল্লাহ তোদেরকে মুমিনের লিস্টের মধ্যে অন্তর্ভুক্ত করে নিলাম। উচ্চ আওয়াজ দিয়ে বলুন না সুবহান। আরো জোরে। আমার ভাষা না কোরআনের ভাষা? আল্লাহ মুসলমান বলে নাই, এখানে যখন মুমিন কথা বললেন, বলে যে, হুজুর, আমি পাঁচ ওয়াক্ত নামাজ পড়ি, কলেমা পড়লাম, নামাজ পড়ি, রোজা রাখলাম, হজ করলাম, যাকাত দিলাম। আমি বললাম, আপনি মুসলমান। বলে যে, মুমিন হলাম না কেন? বলেন দেখি, আমার নবী মরা না জিন্দা? আরো জোরে। সুন্নিরা বলবে কি বলবে না? আর উনি নীরব। বন্ধু, কি ব্যাপার? জিন্দা বললে কোনো সমস্যা? বলে যে আল্লাহর কোরআন বলেছেন, কুল্লু নাফসিন যায়িকাতুল মাউত। সুবহানাল্লাহ। কোরআনর আয়াত আছে না নাই? إنك ميت وإنهم ميتون، إذا جاء أجلهم لا يستأخرون ساعة ولا يستقدمون। আছে না নাই? أينما تكونوا يدرككم الموت ولو كنتم في بروج مشيدة। উচ্চ আওয়াজ দিয়ে বলুন না সুবহান। বলতে বলতে হাফেজে কোরআন, খতিবে মুকাররম অনেক দলিল দিলেন। এবার আমি একটা দলিল দিলাম, وما أرسلناك إلا رحمة للعالمين। দুই চোখের পানি রাখতে পারে নাই। হুজুর, এই আয়াতগুলো মিথ্যা বলবো। আমি বলি, সুন্নিরা কোনো আয়াতকে অস্বীকার করে না। ওরে বেআক্কল, রঙিন চশমা কেন দিলেন? শত আয়াত সত্য। আমার নবীর রূহ কবজ করা হয়েছে। অনেকবার এই মাঠে বলেছি আমি, খবরদার, আমার আপনার সবার রূহ এক বরাবর। আমার মুমিনদের, শহীদদের, নবীদের, আমার মাহবুবের মামলায় রূহ নিলেন, সেকেন্ডের মধ্যে আবার দিলেন। নেওয়াটা হলো كل نفس ذائقة الموت, দেওয়াটা হলো وما أرسلناك إلا رحمة للعالمين। আজরাইল, দেরি করো না, আমার মুস্তাফার রূহ, ইয়া আল্লাহ, রাখার স্থানটা দিয়ে দাও। বলে যে খবরদার, রাখার স্থান কোথায়? আজকে কোন রূহ কবজ করতে আমি তোমাকে দিই নাই, একটি মাত্র রূহ কবজ করবে। ইয়া আল্লাহ, জেনে ফেললাম, রূহ রাখার জায়গা বানাও নাই। বলে যে না, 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 বেমিসাল রূহ, বেমিসাল বডি, এই রূহ রাখার জায়গা আমি আল্লাহ তৈরি করে নাই। আল্লাহ, তাহলে কি করব? বলে যে সেকেন্ডের মধ্যে আমার নবীর নুরানি বডির ভিতর এই রূহটা রেখে দাও। একটু জোরে বলুন না সুবহানাল্লাহ। এই কারণে আলা হযরতের কলম, تو زندہ ہے واللہ، تو زندہ ہے واللہ۔ সুবহানাল্লাহ। تو زندہ ہے واللہ، تو زندہ ہے واللہ، میرے چشم عالم سے چھپ جانے والے، میرے چشم عالم سے چھپ جانے والے۔ صلوات اللہ۔ বাড়াও আরো। আরো বাড়াও। مدینے کے خطے، خدا تجھ کو رکھے۔ مدینے کے خطے، خدا تجھ کو رکھے، غریب و فقیروں کو ٹھہرانے والے، غریب و فقیروں کو ٹھہرانے والے۔ صلوات اللہ۔ میں مجرم ہوں آقا۔ কোথায় আলা হযরত, কোথায় নবী? میں مجرم ہوں آقا، مجھے ساتھ لے لو۔ সুবহানাল্লাহ। میں مجرم ہوں آقا، مجھے ساتھ لے لو، کہ رستے میں ہیضہ بجھانے والے۔ صلوات اللہ۔ বাবারা, নড়তে পারছি না। সেরা দামি যখন পেয়ে গেলাম, আমার মাহবুবের আগমন নিয়ে যখন কথা বললাম, বন্ধুরে, তোর পেট কামড়ায় কেন? ইবলিস শয়তানের বন্ধুত্ব ছেড়ে দে। হঠাৎ করে দাঁড়িয়ে গেলাম, হুজুর, একটা পেয়ে গেলাম, মেনে নিলাম। দুনিয়ার জগতে যত দামি সম্পদ আল্লাহ বানাইলেন, সেরা দামি সম্পদ হলো আমার নবীর মিলাদুন নবী। إذ بعث فيهم رسولا। মনে রাখতে পারবেন না বা? বলতে হুজুর, আঁরা কি ফাইয়্যি? বলতে আহসান রেজার আজিয়ার তারিখর ওই ভিডিওগান চাগই। সুবহানাল্লাহ। ইয়ান হইত পারিবেন না? إذ بعث فيهم رسولا। বড় গরি হঅ না সুবহানাল্লাহ। এর ভিতর বউত কুট্টেরিয়া فيهم হইয়ে দে। বড় গরি সুবহানাল্লাহ ন হইবেন? ওরে বেয়াক্কলর জাত, আঁর নবীও মানুষ, আঁরাও মানুষ, দুই মানুষ কি এক বরাবর? আরেক্কানা বড় গরি হঅন না। দুই মানুষ কি এক বরাবর? আঁর নবীয়ে আরশত যাইত ফারে না? এতল্লাই আয়াত ফইজ্জে দে হন। ورفعنا لك ذكرك। বড় গরি হঅ না সুবহানাল্লাহ। মাওলা, এই আয়াত কিল্লাই কুরআনে হাকিমত দর? আঁর মুনিব মাওলায় এলান দে, খবরদার, হনো জালেমর বাইচ্চা, আঁর নবীর শানত গোস্তাখি আর বেয়াদবি গরেদ্দে বেগ্গুন চারগো ফোয়া। কি ফোয়া? আরেক্কানা বড় গরি হঅন না। আছে না নাই? আঁর নবীর শানত কুট্টি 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 নবীর দোষ বাইর গরে। আর খোদার কসম, 6666 আয়াত, 30 পারা কালামুল্লাহ শরীফ, উগ্গো উগ্গো হরফ চাইলাম দে, চোগর মধ্যে আঁর নবীর হনো ত্রুটি নাই। মা আয়েশা সিদ্দিকায় শাহাদাতে মুস্তাফার শর্মাশর ভিতর, وكان خلقه القرآن। এক্কানা বড় গরি হঅ না সুবহানাল্লাহ। আল্লামা শেখ সাদী, همه قرآن بتوصیف محمد، بر او نازل چه گویم وصف احمد۔ সালাতুল্লাহ। এতল্লা বাজি অল, আল্লাহর হাছে ফইলা রাখিলাম। ও মুনিব, ফটিয়া থানাতায় বাজি গেলাম ফার। বাইচ্চুম কেনে মাওলা, কেনে হঅ না? আল্লাহ হদ্দে খবরদার, বাজদ্দে কিল্লাই? আঁই মুনিবে সবচাইতে বড় দয়া জাল নোট দিয়েরে দি দিলাম। এমন উগ্গো নবী ফাটাই, যিবার ভিতরে বেয়াগ দুর্বলতার ঊর্ধ্বে, যিবার মতন কেউরে ন বানাই, আল্লাহ হইল্লে নবী বানাই। বড় গরি হঅ না সুবহানাল্লাহ। আরেক্কানা বড় গরি। خاتم الانبیاء ہے ہمارا نبی، سارے نبیوں کا آقا ہمارا نبی، خاتم الانبیاء ہے ہمارا نبی، سارے نبیوں کا آقا ہمارا نبی، سب سے اولیٰ و اعلیٰ ہمارا، سب سے بالا وہ۔ جس کو سایۂ عرش خدا پر جلوس، جس کو سایۂ عرش خدا پر جلوس، ہے وہ سلطان والا ہمارا نبی، سب سے۔ سب سے بالا وہ۔ آسمانوں ہی پر سب نبی رہ گئے، آسمانوں ہی پر سب نبی رہ گئے، عرش اعظم پہ پہنچا ہمارا نبی، سب سے اولیٰ و اعلیٰ۔ جس نے ٹکڑے کیے ہیں قمر کے وہ ہے، جس نے ٹکڑے کیے ہیں قمر کے وہ ہے، نور وحدت کا ٹکڑا ہمارا نبی، سب سے এই সব নাতের কলিগুলো ওয়া রাফা'না লাকা যিকরাকার তফসির। এই তফসিরের মিসদাকে যত আসছে, আরো 10টা রয়ে গেল, মাত্র দুই চারটা পড়লাম যে আমি। আমিন বলেন না আরো জোরে। আলা হযরতের এক একটা নাত এক এক রাতের ওয়াজ। দেখুন তো, দুনিয়ার জগতের সবাই মানুষ, আমার নবীও মানুষ। আমার নবীও কেমন মানুষ? جس کا کوئی ثانی نہیں، وہ نبی، وہ نبی۔ مصطفیٰ کی عظمت کا، مصطفیٰ کی عظمت کا حد ہے نہ کنارہ ہے، حد ہے نہ کنارہ۔ زور پر ہے طوفاں بھی ڈگمگایا نیا، زور پر ہے طوفاں بھی ڈگمگایا نیا بھی، آپ جب کرم کر دے، آپ جب کرم کر دے تو سامنے کنارہ ہے، آپ جب کرم کر دے تو سامنے کنارہ ہے۔ اس امید پر میں بھی آ کھڑا ہوں چوکھٹ پر، اس امید پر میں بھی آ کھڑا ہوں چوکھٹ پر، وہ کب تک پوچھیں گے، وہ کب تک پوچھیں گے، کون غم کا مارا ہے، وہ کب تک پوچھیں گے، کون غم کا مارا ہے۔ 1450 বছর আগে আমার নবী যেমন ছিলেন, এখন আমার নবী তেমনি আছে। সুবহানাল্লাহ বলেন না। আশেকের চোখ থাকলে দেখা যায়, আশেকের কান থাকলে শোনা যায়। অনেকের সাথে আমার নবী কথাও বলে। ন মাতে। খোদার কসম গরি হইদ্দি, মদিনা শরীফত আঁর লই গইট্টে দে ইয়ান। সুবহানাল্লাহ। নাত হন্নুয়া আছিল দি মনত আছে না? ইয়া রাসূলাল্লাহ সালামুন আলাইক, ইয়া হাবিবাল্লাহ। গলা ভারী গেল দে। ইয়া রাসূলাল্লাহ সালামুন আলাইক, ইয়া হাবিবাল্লাহ। آپ شاہ امم، آپ خیر الورا، آپ سرتاج پیغمبران جہاں۔ সুবহানাল্লাহ। آپ شاہ امم، آپ خیر الورا، آپ سرتاج پیغمبران جہاں، آپ کی دونوں عالم جلوہ گر، آپ کی دونوں عالم جلوہ گر، یا نبی، یا نبی، یا نبی، یا نبی، یا رسول اللہ سلام۔ বাবা রে বাবা, হাজার হাজার কণ্ঠের ধ্বনি পেয়ে গেলাম। মদিনা শরীফে এসে যখন কান্না শুরু করলাম, আল্লাহ, আগামী কালকে চলে যাব। ইয়া রাসূলুল্লাহ, মামলা কি হবে? দেখা গেল একজন আশেকে রসুল দিয়ে আমার নবী এলান দিয়ে, যাও আরেফ লাহুরি, জলদি বাহির নিকল যাও, মুরাকাবা বন্ধ করো। कुछ आशिकों की तरफ से हम पर सलाम भेज हो रहा है, उन हजरात के साथ मिलके तुम भी सलाम भेज के आओ। আরো জোরে। অন্তর মানে না, দুই চোখের পানি আমি ছেড়ে দিলাম। তার নজির কি? বলে যে, এই হাসান রেজা বেটা, 100 ডলার তোমার হাতের মধ্যে দিলাম। সুবহানাল্লাহ। মদিনা শরীফের মসজিদে নববীর হুদুদের ভিতরে বাবে জিবরিলের থেকে মাত্র 50-60 গজ দূরে আমাকে হাতের উপর গুঁজে দিলেন। দুই চোখের পানি ঝরঝর ঝরঝর করে ফেলতে লাগলেন। এলান দিলেন, হাসান রেজা, দুনিয়ার জগতের মধ্যে আমি কখনো কাউকে এরকম তোহফা দিই নাই। বাবা রে, আমার মুস্তফার উপর তুই যদি সালাম আরোপ না করতি, আমি আমার রসুলকে দেখতে পেতাম না। যতবার বাইতুল্লাহর জিয়ারতে আসতাম, নবী চাওয়ার জন্য নিয়ত করে এসেছি, আমার নবী দয়া করে আমাকে দেখা দেয় নাই। আজকে আমার নবী বলতে লাগলেন, আরেফ, जाओ, तुम्हारी सलाम भी हमने कबूल की। कुछ हजरात की तरफ से सलाम भेज हो रहा है, उन हजरात के साथ मिलके तुम भी सलाम भेज के आओ। উচ্চ আওয়াজ দিয়ে বলুন না, সুবহান। দৌড় দিয়ে যখন যেতে লাগলেন, পাকিস্তানি লম্বা মানুষ, মনে করলাম সিআইডির কেউ। আমরা তাড়াতাড়ি মোনাজাত করে দিলাম। চোখের পানির জন্য কথা বলতে পারে না। যখন হু হু করে কান্না দিতে দিতে সম্পূর্ণ ঘটনা খুলে বললেন, আমি একটা লজিক বের করলাম, কি করবো এখন? आपको तरफ से हमको बेटा क्यों बुलाया, बाबा क्यों हमसे बुलाने को इरादा किया? ए बेटा, तुम्हारा साथ क्या ताल्लुकात है नबी मुकर्रम को? উচ্চ আওয়াজ দিয়ে বলুন না, সুবহান। আমি বেতফাটার মতন কাঁদতে লাগলাম। এটা তো মুস্তফার দরবার, কেমন করে আমি সাইন দেব, কেমন করে উত্তর করব? अरे हजरत, आप क्या बोल रहे हैं? और कोई आदमी होगा तो हम नहीं, हम तो अब तक कुत्ता भी बन नहीं चुका। सुबहानल्लाह। अब तक कुत्ता भी नहीं बन चुका। सुबहानल्लाह। আল্লাহু আকবার। এরকম বলতে, বেটা, तुम्हारा नाम बताओ। চুট করে এলান দিলেন, আমার নাম মোহাম্মদ হাসান রেজা। আবার জড়াই ধরলেন, तुम्हारा नाम के साथ औलाद मुस्तफा की ताल्लुक है। सुबहानल्लाह। बेटा, खुशखबरी के लिए 100 डॉलर तुमको तोहफा दे रहा हूं। सुबहानल्लाह। और सुन लीजिए, रात को तुम्हारा साथ मिलना होगा। किधर रहते हैं, कौन सा नंबर, अपना इमारत का नंबर दीजिए, টেলিফোন নাম্বার भी दीजिए। সব কিছু ঠিকঠাক করে দিলাম। মন যখন মানে না, বাবাজি, কোথায় জান্নাতুল বাকি আর কোথায় রওজায়ে আতহার? মাইক দিয়ে চিৎকার দিল, আওয়াজ স্পষ্ট বুঝা যাবে না। আমরা খুব নিম্ন সুরে ইয়া নবী সালামের লরি দিতেছিলাম, আর উনি চোরটার সাথে, পুলিশের সাথে আতাত করে ওই রিয়াজুল জান্নার মধ্যে মোরাকাবায় বসেছিলেন। ডাক পড়ে গেল, হাসান রেজা, তোমার স্পষ্ট কণ্ঠ দিয়ে আমার মাহবুবের রওজা ফেটে যাচ্ছে। জোরে বলুন না সুবহান। ইয়া নবী সালামের আওয়াজ, আমি খুব তাজ্জুব হয়ে গেলাম। এখানে তো এইভাবে বড় লরি দিয়ে সালাতু সালাম পেশ করা হয় না। আমার নবী এইভাবে হেলতে হেলতে আওয়াজগুলো জবাব দিচ্ছিলেন। এক পাশে হযরত সিদ্দিক আকবর, ওসমান গনি, আরেক পাশে হযরত ওমর, আরেক পাশে মাওলানা আলী। ওরা আমার নবীকে এইভাবে ঝুঁকে ঝুঁকে সালাম দিতে লাগলেন, আমাদের লরির সাথে মিলায়ে। আচ্ছা বাবাজি, पहला लोरी क्या दिया हमने? সুবহানাল্লাহ। উনি হঠাৎ করে আমার প্রথম লরি, রিয়াজুল জান্নাহ থেকে আমরা নিম্ন সুরে নাত পড়তেছিলাম, উনি আমাকে শোনাই দিচ্ছেন, बख्त का चमके सितारा हाजिरी का हो इशारा, दे لکھ کر روضہ پیارا، پیر کے غلام تمہارا، یا نبی۔ আমি একটু সরে দাঁড়াইলাম। কিরে, প্রথম নাতের কলি মিলে গেল। উনি তো পাকিস্তান, লাহোর বাড়ি। উনি আমাকে বলতে লাগলেন, মামলা, সুবহানাল্লাহ বলেন না। আচ্ছা, দ্বিতীয়টা বলেন দেখি। दूसरा लोरी हमने क्या सुनाया मुस्तफ़ा को, ये भी सुनना होगा? ज़रूर हज़रत, आप सुनाइए ना। সুবহানাল্লাহ। তখন বললেন, روضہ سے پردہ اٹھا دو، شکل نورانی، ساتھ ساتھ آواز سنا دو، دل کی آرزو مٹا دو، یا نبی۔ খোদার কসম, বেহুশের মতন কান্না, লাফিয়ে লাফিয়ে, কাঁদতে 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 দুজনেই বসে গেলাম, সুবহানাল্লাহ। জিজ্ঞাসা করলাম, বাবাজি, हमारा मुस्तफ़ा कैसा तबीयत में है? सुबहानअल्लाह। वो जब जब तुम सलाम पेश कर रहे हो ना, हमारा मुस्तफ़ा तुम्हारा सलाम का जवाब दे रहा है। আমার নবী মরা না জিন্দা? আরো জোরে। বেআক্কলের গুষ্টিরা, জারের সন্তানরা, নবী মরা বলে মানুষকে বুঝাইতে লাগলি। আমি তো একজন মদুনা গোলামের বাচ্চা গোলাম, সুবহানাল্লাহ। আমার মুস্তফা তো একজন সাধারণ জাতের জন্য মুখ খুলে দেয়, সুবহানাল্লাহ। আরো জোরে বলুন না, সুবহানাল্লাহ। আলা হযরতের সেজন্য এলান রয়ে যায়, আমার নবী কত পাওয়ারের মালিক, জোরে বলুন না, সুবহানাল্লাহ। البحر علا والموج طغى، من بے کس طوفاں ہوش ربا۔ সুবহানাল্লাহ। لم يأت نظيرك في نظر، مثل تو نشد پیدا جانا۔ جگراج کو تاج ترے سر سو ہے، تجھ کو شہ دوسرا جانا۔ صلوات۔ আমার প্রিয় মাহবুব দুনিয়াতে যেমনি ভাবে এসে বিশ্বকে জগমগাই দিলেন, এখনো জগমগাইতে আছেন, কিন্তু মুখ নাপাক হলে, মিথ্যুক হলে, পেটে হারাম থাকলে, চোখে জেনা থাকলে, শারীরিক সমস্যা থাকলে, আমার নবী ওই বডির কাছে ধরা দেয় না। পুত পবিত্র হয়ে আপনি সত্যিকার ভাবে উজু সহকারে এশারের নামাজের পর আপনি হালাল খাবেন, মিথ্যা ছেড়ে দেবেন, হারাম পরিহার করবেন, পাঁচ ওয়াক্ত নামাজ আদায় করেন। আজ থেকে দরুদ উম্মি পড়তে পড়তে এশারের নামাজের পর ঘুমান, দেখবেন আমার নবী রহমতুল্লিল আলামিন নবী আপনার মাথার উপর হাত বুলিয়ে দেবে। একটু জোরে বলুন না, সুবহানাল্লাহ। এই জন্য جگ میں جب آئے محمد اسلام زندہ، جگ میں جب آئے محمد اسلام زندہ، بتوں نے سب کلمہ پڑھا، کافر۔ ইসলাম জিন্দা। ঠিক না? وہ نبی، پیارے نبی جو، وہ نبی، پیارے نبی جو دونوں جہاں کا بادشاہ، جس نے ان کی حسن کہا، جنت کا مہمان ہو گئے۔ جگ میں جب آئے محمد، جگ میں جب آئے۔ کیا تعریف بیاں کروں میں پیارے نبی کی شان میں، جس نے انہیں پیدا کیا، جس نے انہیں پیدا کیا، خود وہ بھی شیدا ہو گئے۔ جگ میں جب آئے محمد، اسلام زندہ ہو گئے۔ جگ میں جب آئے محمد، اسلام زندہ ہو گئے۔ صلوات۔ نعرۂ تکبیر، نعرۂ رسالت، نعرۂ غوثیہ، اہل سنت والجماعت۔ আচ্ছা, চেয়ার দেন। ভালো আছেন? প্রোগ্রাম আছিল? বহিরাবাসীর পক্ষ থেকে, আলওয়ারাবাসীর পক্ষ থেকে আল্লামা কাজী শেরে বাংলা রহমতুল্লাহ স্মৃতি সংসদ। বাবারা, আর দেরি যাব না। অনেক কথা বলার ছিল, কিন্তু কোত্থেকে কোথায় নেমে আসলাম। সুবহানাল্লাহ বলেন না। নবীকে জিন্দা বলবেন না মরা বলবেন? আচ্ছা, চেয়ার দেন না, আচ্ছা, চেয়ার দেন না, বসতে কষ্ট হবে, চেয়ার দেন। আলহামদুলিল্লাহ বলেন না। আজকে আমাদের মাঝে মৌলানা কারি মুফতি রুহুল আমিন সিদ্দিকী তশরিফ এনেছেন, ইসলামী আলোচক, বাংলাদেশের টেলিভিশনের, আরটিভির, মাই টিভির, বিশ্ব জাকের মঞ্জিলের সুযোগ্য খাদেম। আমিন বলবেন না? বিশ্ব জাকের মঞ্জিলের সমস্ত খাদেমরা আমাদের কাছে আসে না নাই? কথা বলতে হবে। আছে? এই দরবার নিশ্চিত আল্লাহ কবুল করেছেন, না হলে এতগুলো বিজ্ঞ আলেম এই দরবার থেকে বের হওয়ার সুযোগ থাকতো না। সব মুনাফিক। আলহামদুলিল্লাহ বলেন না। আরো জোরে। আল্লাহ সবাইকে কবুল করুক। কেউ কি রাগ করলেন? খুব সংক্ষেপে ফিনিশিং দিচ্ছি আমি। আমাকে যে বিষয় ধরে আটটা বিষয় ছিল নিতাম, কিন্তু প্রথম ধারে সব দামির সেরা দামি, সব দামির সেরা দামি, মিলাদুন্নবী দামি। দলিল আছে? কোন মার ছেলে যদি একটা দামি সম্পদ মিলাদুন্নবীর উপরে দেখাইতে পারেন তো নিয়ে আসেন, আজ থেকে আমি ওয়াজ ছেড়ে দেব। ঠিক আছে না? কথা বলতে হবে। সব খুশির সেরা খুশি ঈদে মিলাদুন্নবীর খুশি। দলিল আছে? هو خير، قل بفضل الله وبرحمته فبذلك فليفرحوا هو خير مما يجمعون। আমার ভাষা না কোরআনের ভাষা? ওটা লইতে সৈয়দ আব্দুল করিম আব্দুর রহিমে হত্য জারগো ফোয়া। আল্লাহ কদ্দে দুনিয়ার জগতর যত খুশি, সেরা খুশি আঁর নবীর মিলাদুন্নবীর খুশি। তো তুই আঁডাইয়ে দে ন দেহস দে, بفضل الله وبرحمته। ফদল মানে রহমত, রহমত মানে ফদল। ঠিক কি না? আরো জোরে। অনুকম্পা, দয়া, মেহেরবানি রহমতের মধ্যে আছে না? আল্লাহ রহমত কেন বললে? বলে যে আঁডাইয়ে তোরা টের ফাতিনি। আঁই খোদায় দরদি, وما أرسلناك إلا رحمة لل, তার নবী ঈদে মিলাদুন্নবী, ঠিক না? সব ভালার সেরা ভালা। সুবহানাল্লাহ। নেক কাজ, হক কাজ, ঠিক না? এক্কান দেহাই দে। আল্লাহ কদ্দে, من عمل صالحا من ذكر أو أنثى وهو مؤمن। হুজুর, তুমি যদি হনো তফসিরত ন ফাইবেন। আঁরার ছাত্রর আল্লাহ বাইর গইজ্জে দে কি নাই? কিন্তু আল্লাহ বাহাদুরি ন, ওয়ালা ফখরা। আঁই মুনিবর নিয়ামতর শুকরিয়া আদায় গরি। আগে আঁই নিজে তাল্লাশি দি। এতাল্লাই হইলাম দে, খোদার কসম আবার শুরু অইবো বরকত। আগামী হাইলত্তুন ফজরর নামাজ ফরিবেন, উগ্গা কোরআন আয়াতর তেলাওয়াত গরিবেন। বরকত অনরে তোয়াই ফাইবো। আমিন হন না। আবার বড় গরি হন না। আজিয়া মুসলমান অক্কল অমুসলমান হাসলত বেগ্গিন গল লই লেফটাই দেয়, আঁরা দুঃখত আছি, ঠিক না? আর এক্কানা বড় গরি, আঁর বাফ, আঁর দাদা একজনে হামাই, আঁর ফ্যামিলি গোডা ন চলে, বড় গরি হন, জমিদারি ন গরে, তা আজিয়া বউও হামার, ফোয়াও হামার, ভাইও হামার, বইনও হামার, নাতিও হামার, ফতিও হামার, তো নাই, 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 কিল্লাই দে গরে না। বরকত নাই, হারন বরকত তারা রাইত্যে মারি ফেলাই দি। ঠিক না? বউ আনিদ্দে হন্ডে, বাবরি হাডা চুল, ইন বউত পুরানা হতা আঁর। বউ আনিদ্দে হন্ন, বাবরি হাডা চুল, ইংরেজর মতন চামড়া। ঠিক না বেঠিক? নামাজ জানে না ফুসার লই না? বাফ বুতরি না ফুসার লই না? মা হনো ওর কিলে না ফুসার লই না? তাইলে অনর বউ ইবা লাতি ন হায়, অনর লাতি হাইবো। ঠিক না? আল্লাহ আঁরারে সুবতর প্রতীক বানা। সর্বতৃতীয় নম্বর কুত্তরিত হইলেন দিয়া। বালা, বালা, বালা। আইয়ো, হুজুর কেঙ্গরি দিবেন? 11 জনে তওবা গইজ্জে দে, গত 4 দিন আগে। আজিয়াত্তুন মিলাদুন্নবী ছাইত্তাম ন। আঁরার এলাকার মিলাদুন্নবী, আঁরার তিন ভাগর এক ভাগ আঁর নবীর মিলাদুন্নবী লক্ষ্য গরি দিলাম। যুন জীবনত মিলাদুন্নবী ন গরে। সুবহানাল্লাহ হন না। আপনি কি বুঝতেছেন সরকার ভাষা? ও। من عمل صالحا من ذكر أو أنثى, আমলে সালেহ, বালা কাজ, নেক কাজ, ঠিক না? আল্লাহ হদ্দে, মাইয়াফুয়া গরক, মরতফুয়া গরক, আঁরো ফুরবো গরের। সুবহানাল্লাহ হন না। ইবা আঁই যেত্তে ফুরবো গরে ওয়াজ গরি, ফুরবো গরে লা হইন্না বুইজ্জো? ইয়া বউত হুজুর ব্যাখ্যা গরেদ্দে, হাসান রেজা কি নবী অইয়ে দে না? ইবার হাছে ওহী আইয়ে দে। আরে কেন স্যার দেইক্কন না? কি হিংসা? আফসোস লাগে অনেক। ইন গইত্তে গইত্তে আঁরা ফিট্টে গিয়ে দেওয়ালর লই। উগ্গা আকাবের নাই, বেক্কুন দলভুক্ত অই গিয়ে। ঠিক না? আল্লাহ ইত্তেফাক ইত্তেহাদ গরি দঅ। সুন্নিয়ত বুঝিবল্লা আল্লাহ আঁরারে তৌফিক দান গরো। বড় গরি আমিন ন হইবেন? আজিয়ার স্লোগান আঁরাত্তু চলন, ফির যার যার, সুন্নিয়ত বেক্কুন। ঠিক না? ঠেলা গাড়িওয়ালা দিন মজদুর অইলো, ইবারে বুকুত লই বাজান। ولمالك حق, অনর ফকেটর ভিতর আঁর হক আছে। ঠিক না? আঁরও ভাষ্যকার উডি গিয়ি। আঁর তো অভ্যাস ইয়ান নাই জানি। আঁর 33 বছর বয়সত আইজো হজ দিত ন ফারে দে আঁরে। হজ তিন জাগা দিয়ে ইন আঁরে অনুরোধ গইজ্জে, আঁই ভুল মনে গরি ঠস গরি ছাড়ি দিই মাহফিল। ফরে দে হুজুর অনরা দিতাম ন, অনুরোধ গইজ্জে দুয়ান আতর গরি ফরিবার লাই। 33 বছর আইজো কেউ হজ দিত ন ফারে দে। আল্লায় বাংলাদেশ ফুরা হাবাইয়ে, আরো 10খান রাষ্ট্র আল্লায় শেষ গরাইয়ে। আরো হন ভাই নান মোস্তফার বাহাদুরি, جتنا دیا سرکار نے مجھ کو، اتنی مجھے اوقات نہیں۔ তো কি হইতাম চাইলাম? দামির দলিল কোরআনত্তুন দিয়া গিয়ে না? মনত থাইবো না? অন্তত হতাগিন মনত থাইবো না বা? এ বুড়ো ফোয়া, বুড়ো ফোয়া। থাইবো না? তৃতীয় নম্বর কি হইলাম দে? বালা, বালা, বালা। পৃথিবীর জগতত যত বালা, সারা বালা আঁর নবীর ঈদে মিলাদুন নবী বালা। হনো মাইফোয়া বিয়াত আইজন। من عمل صالحا, এতল্লা হইলাম দে, ইবা আরো নেতা অলে, ইতারা হনো মিক্কা বক্তব্য দিতে সময় লাগিব দে। হারন ইতারা বেক্কুনর হাছে যন ফরে। ঠিক না? মিলাদুন নবী ভালোবাসি তারা যন ফরে, কারণ হঁত্তে মেম্বারি গরিবো, হঁত্তে ইলেকশন গরিবো, হঁত্তে এমপি ইলেকশন গরিবো, দরহার আছে। ঠিক না? এহন এই দলিলত্তুন লই দিয়াই। বিয়াক বালার সেরা বালা। বলতে হুজুর তফসির দেহন, আঁই তো রদ গরিবার লাই তফসির বান, আঁই মিথ্যা হই দিয়ে। সুবহানাল্লাহ। রদ গরিবার লাই দলিল ন লাইবো না? মাইফোয়া গরক আর মরতফোয়া গরক, আল্লাহ শর্ত অইলদে কি হিন্দু, বুদ্ধ, খ্রিস্টান ন, মুমিন অন ফরিবো। খুব খেয়াল গইজ্জন। এন্দিও মুমিন, هو خير مما يجمعون। এন্দিও মুমিন, على المؤمنين إذ بعث فيهم رسولا। এন্দিও মুমিন। এন্দিও হিন্দু, বুদ্ধ, খ্রিস্টান ন। من عمل صالحا من ذكر أو أنثى وهو مؤمن। বড় বড় সুবহানাল্লাহ। এতল্লা মুসলমান একজন মুমিন, মুমিন হারা? আল্লাহর ফরে নবীরে এক নম্বরে যিবা রাইত ফারিবো, ইবার নাম অইলদে মুমিন। যদি হনো কেউ হয় আঁর নবী বদ্দা, ইমান শেষ। কেউ যদি হয় নবী মিথ্যে, ইমান শেষ। কেউ যদি হয় নবী গায়েব ন জানে, ইমান শেষ। কেউ যদি হয় নবী পাওয়ারলেস, ইমান শেষ। কেউ যদি হয় নবী গুনাহগার, ইমান শেষ। নাউজুবিল্লাহ। ঠিক না বেঠিক? আঁরা সুন্নি অলে হইত ফারি না? তো আঁরা মোমেন না হন মোমেন আবার? বড় গরি হঅ সুবহানাল্লাহ। এতল্লাই আঁরা ধরি লইলাম দে, আল্লাহ তুঁই যদি মোমেন অই, পূর্ব গইরার, তেলিপাড়ার, ফকিরহাটর, আনোয়ারা থানার যদি ভালা হাজ গইজ্জি, তুঁই কি দিবা দে? আল্লাহ হদ্দে, فلنحيينه حياة طيبة। আঁই আল্লাহ হায়াতান তৈয়বা, হায়াতে তৈয়বার 31 তফসির, আখেরি তফসির অইলদে জান্নাত। পৃথিবীর জগতত গরিব অইতো ন। আজিয়াই শপথ লন। এই গাজী শেরে বাংলা স্মৃতি সংসদর ঐতিহাসিক ঈদে মিলাদুন্নবী ইয়ান কিয়ামত পর্যন্ত টিকি থক, আঁরা চাই কি? হারা হারা চাই তুলন ফরিবো। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, ঈদে মিলাদুন্নবী। মনত থাইবো না? গাজিয়ে দ্বীনে মিল্লাত শেরে বাংলা স্মৃতি সংসদ। আগামী বছর আরো সুন্দর ফরিবো না? আগে দলিল দি দি এক ধারায়, আজিয়া তিনওয়ান দলিল ভিন্ন ধারায় আনিলাম। মনত থাইবো না? তো মিলাদুন্নবী গইল্লে যদি জান্নাত ফা যায়, ইয়াত্তুন বড় ব্যাপার আর কিছু আছে না? আল্লাহ আঁরারে কবুল গরক। আঁরো মেহমান অইলো, ইবা বুঝা চার না যারা ভালা গরি চিনে। আঁরো বাইশো গরো হুজুর এতক্ষণ ওয়াজ গরি ফেলাই দিলে, আঁরা এতক্ষণ ওয়াজ গরি টিঁয়া দিম তো। ওয়াজ তো বেশিক্ষণ গরিবার লাই ন আনি। আলহামদুলিল্লাহ। ইয়ান আরেকবার হইয়ুম দে, আজিয়া হইয়ুম বুলি হই রাখি দিলাম দে, ফরুয়া গিয়ে দিয়ে, ফরুয়া কেরামত দেহাই দি। আমিন ন হইবেন? আঁই গইরাত্তুন আইস্তে ভান্ডার শরীফ গেলাম। ভান্ডার শরীফত্তুন আইস্তে সময় মধ্যে আঁই এই মধ্যে হাদিয়া গুন দিয়েরে, কারণ যিবার দ্বারায় ফুইসা হামাই, ইবারে আঁই কেশার দিয়ে ন ফরিবো। সুন্নি মৌলভী যুন ন জানুন আমার হাত দে। গাজী দ্বীনে মিল্লাত শেরে বাংলার হাছে যাইতে অনে জামানত দিয়া আইবেন কামিয়াব। বড় গরি হন সুবহানাল্লাহ। এহন আঁই আজিয়া লাইন তিন তগ্গুই। এমন ভাবে আঁর ফস্সাবর হাজত অইয়ে দে, আঁর ফোন আসে। কিরে হুজুর তো হনোদিন ন নামে আজিয়া। ওমা, কেন দেখে ফান গেলাম। দেদ্দি মুয়াজ্জিন বউত আগত্তুন দরজা খুলি থিয়াই লই, সিয়ার ধরি। আর ন ডাকিবি আজিয়া। যেত্তে ইচ্ছা অনুপাতে উজু হালাম বানাই মিলাদ শুরু গইল্লাম। ফলাই উগ্গুয়া সামুদে আইয়েরে হত্তে তো মোমবাতি জ্বালার। সুবহানাল্লাহ। অ বাজি, আঁর মনে মনে কিনি তাড়াতাড়ি বাইরে যাইঙ্গি। হঠাৎ গরি আঁর মনত এক্কানা বেক্কা হু গরি হাঁদানি আইগি। হাঁদানি আইস্তে দের নাই, আঁরো গাজী শেরে বাংলা চাইতো দের নাই। বাস, আল্লাহ আঁরা বেক্কুনরে কবুল গরুক। বড় গরি হন না, আমিন। আবার 33 বছর শশী বেড়ার দাগ ফেলন ছাড়া তখন বক্তা হউয়া আছে। ولا فخر، وأما بنعمة ربك فحدث। میرے کریم سے گر قطرہ کسی نے مانگا، میرے کریم سے گر قطرہ کسی نے مانگا، دریا بہا دیا ہے، دریا بہا دیا ہے، در بھی بہا دیا ہے، ان کی مہک نے دل کے غنچے کھلا دیے ہیں، جس راہ چل گئے ہیں، کوچے بسا دیے ہیں۔ সুবহানাল্লাহ। আমার দাতা হতে কেউ বিন্দু সম চাহিলে, আমার দাতা হতে কেউ বিন্দু সম চাহিলে, মানিক রতন দিলে, মানিক রতন দিলে, সাগর বানায়ে দিলেন। সুবহানাল্লাহ। আরো জোরে। পারে কি পারে না? এবার আপনাদের দাওয়াতটা শুনে নিই, আর 2টো মিনিট আপনাদের কাছ থেকে নষ্ট করব। বন্ধুরা আমার, এই এলাকার মধ্যে গহিরাবাসীরা, পূর্ব গহিরা, আল্লামা গাজী শেরে বাংলা স্মৃতি সংসদ হাসান রেজাকে ভালোবাসি, এটা সত্য কথা। আমি কি মিথ্যা বলতে পারবো? আল্লাহ সবাইকে কবুল করুক। আঁরে ভালোবাসিলে বাবা, খেসারর দাম ফরে দে জানন? জানন? তো ফইল্যে অনরা আনোয়ারার বর্তমানে 12 অইতে 13 জন, মনে আরো বেশি অইবো। আঁই আর ন ধরি। যেত্তে আঁই ফোসার লই, এত্তে 12 অইতে 13 জন। অনরা এতিম মাইয়াফোয়া, এহন 75 জন। 1 বছর মাত্র 7 মাস বয়স। অনরাত্তে মনে ন হর উগ্গা এতিম আঁর হাছে ফাটাইবার লাই? যিবার আত ধরি অনে বেহেস্ত যাইবার লাই মনে ন হর? গম গম ফির অলে হুজুর অলে দোয়া গরের দে। ফত্তিন ফোনাই দে শুধু হাসান রেজা। এতদিন উন্নি দি, বাস্তব প্র্যাকটিক্যাল যদি দেখি বেড়াই, বেক্কুন তাজ্জুব, যেন নাকি আঁরো সাবেক সভাপতি। ইবা যে বক্তব্য দিবা, আজি হইলজা ফারা গরি দিয়ে। আমিন হন না। একবার চাইতে যান দরকার আছে না নাই?